สบายดีเด้อพี่น้อง มื้อนี้ก็มาเข้าครัวนำกันเช่นเก่าเช่นเคย มื้อนี้ได้เนื้อมาสามชิ้น ก็จิจ่งให้ลูกให้ผัวคนละชิ้น ข้อยก็จิแยกมาชิ้นหนึ่ง หลังจากนั้นก็จิมาสับเป็นต่อนน้อยๆ แบบนี้ หั่นกระเทียม หั่นหมากเผ็ด ก็จิเอาลงไปผัดเด้อพี่น้อง อันนี้ลาบสูตรข้อย สไตล์ข้อย อย่าว่ากันเด้อพี่น้อง คนแต่ละคนนี่มันกินบ่คือกัน มักไผมักมัน แต่ละคนนี่ก็คือว่าหั้นแหละเนาะ กินบ่คือกันว่าซั่นซะ ผู้ใดมักแบบใดก็มาเฮ็ดแบบนั้น แต่ว่าข้อยนี่มักแบบนี้พี่น้อง แล้วอีกอย่างก็เป็นคนบ่มักกินดิบกินแดงว่าซั่นซะ ส่วนหลายข้อยลงคลิปไปส่วนหลายเนาะ ก็จะเป็นแบบว่าบ่มักกินดิบพี่น้อง แม้กระทั่งว่ากุ้งนะ เขาเจ้าบางคนบอกว่ากินดิบแล้วมันแซ่บ เฮ็ดน้ำปงน้ำปลาก็ประมาณว่าแซ่บว่าซั่นซะเนาะ ข้อยก็เคยซิมนำแม่ข้อยอยู่ได๋ เป็นแบบพวกกุ้งแช่น้ำปลา แต่ว่าก็ซิม ก็บ่ถึงขั้นว่านั่งกินแบบคักๆ ว่าซั่นซะ เพราะว่าเป็นคนแบบว่าบ่มักกินดิบหั้นนะพี่น้อง มื้อนี้ข้อยก็เลยสิเฮ็ดแบบว่าลาบสุก ลาบนี่ก็เฮ็ดตามสไตล์ข้อยนี่แหละเนาะ ตามสไตล์ที่ว่าข้อยมักว่าซั่นซะ ก็จิหั่นกระทอกกระเทียม หั่นบักเผ็ดแดง แล้วก็เอาลงไปผัดกับน้ำมัน หลังจากมันเริ่มหอมเริ่มสุกแล้ว ข้อยก็จะเอาเนื้อหั้นนะลงไปผัดนำว่าซั่นซะเนาะ ก็คือว่าหั้นแหละพี่น้องเอ้ย คนมันบ่กินดิบ ถ้าหากว่ากินดิบนี่ โอ้ย เนื้อนี่ก็ค่อนข้างจะสดแบบแดงฉ่ำเลยพี่น้อง ซื้อมาในราคากิโลหนึ่ง 23 ยูโร ค่อนข้างจะสดว่าซั่นซะ ข้อยก็จิผัดมันจนสุกพู้นล่ะ ผัดเริ่มสุกแล้วก็จิใส่ข้าวคั่ว ใส่แป้งนัวหรือว่าผงนัว หลังจากนั้นก็จิใส่น้ำปลา อันนี้ก็จะเป็นสไตล์ข้อยเด้อพี่น้อง แล้วก็ใส่บักเผ็ด บักเผ็ดนี่ก็บ่ได้เผ็ดปานใดเด้ เพราะว่าหยัง ซื้อมาแต่ร้านจีน บักเผ็ดที่เอามาแต่ลาวมันก็ค่อนข้างจะหมดแล้วพี่น้อง ถามว่ามันเผ็ดบ่ มันก็บ่ได้เผ็ดดอก แต่ว่าก็คือว่าหั้นล่ะเนาะ บักเผ็ดแดง บักเผ็ดดิบข้อยก็ใส่ได้แล้ว กินบักเผ็ดดิบมันก็เผ็ดละว่าซั่นซะ แต่ว่าใส่บักเผ็ดผงเพื่อเพิ่มรสชาติ แล้วอันนี้ก็จะเป็นหอมเนาะ ส่วนหลายนี่ข้อยก็จะใส่ตอนมันฮ้อนเลยพี่น้อง บางคนก็จะบอกว่า เออ อย่าฟ้าวเอาหอมใส่เด้อ ถ้ามันเซาฮ้อนก่อน หอมมันสิตาย แต่ว่าก็คือว่าหั้นแหละพี่น้อง ตายก็บ่เป็นหยังเนาะ เพราะว่าสไตล์ข้อยนี่มักแบบนี้ แล้วก็มักใส่ต้นหอมต้นแบบใหญ่ๆ แบบนี้ได๋ มักใส่โคโลเคเลแบบนี้ บางคนก็สิแบบว่า เออ คือบ่หั่น คือบ่ซอย ก็คนมันมักแบบนี้พี่น้อง ก็มีหลายคลิปอยู่ได๋ ข้อยลงคลิปไป เขาเจ้าก็ว่า คือเฮ็ดแบบนี้ลาบนะ ก็เฮ็ดแบบนี้ล่ะพี่น้อง คนเฮาเนาะมันกินบ่คือกัน บางคนก็มักอีกแบบ แต่ว่าข้อยนี่ก็เฮ็ดอีกแบบหนึ่งว่าซั่นซะ แล้วก็ใส่แค่น้ำปลาเด้อพี่น้อง ปลาดงปลาแดกข้อยก็ยังบ่ทันได้กินว่าซั่นซะเนาะ มื้อนี้ก็ค่อนข้างจะแซ่บได๋ กินผู้เดียว หอมข้าวคงข้าวคั่ว ข้าวคั่วก็ตำไว้โดนเติบแล้วล่ะว่าซั่นซะ เห็นบ่ หน้าตาก็สิเป็นประมาณนี้เด้อพี่น้อง หอมลาบหรือว่าต้นหอมข้อยเอาใส่ให้มันค่อนข้างจะแบบว่า มันโดนความร้อนมันก็ตายว่าซั่นซะ แล้วก็มันเป็นค่อนข้างจะเป็นสีใบสีดำ แต่ว่าก็แซ่บคือเก่าหั้นล่ะพี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคย สายเดี่ยวกินผู้เดียว ก็แซ่บคือเก่าได๋ กินกับข้าวอันเจ้าฮ้อนๆ เห็นบ่ เห็นบ่ ข้าวเจ้าก็อุ่นมาแล้วเรียบร้อย มาเด้อ มาแซ่บๆ นำกันเด้อพี่น้อง